సార్ ఇది ఎలర్జీస్ అంటారు కదా, ఎలర్జీస్లో దగ్గులు తుమ్ములు ఏ క్లైమేట్లో అని లేకుండా ఎప్పుడు పడితే అప్పుడు స్టార్ట్ అయిపోతూ ఉంటాయి. అలాంటప్పుడు ఈ ఎలర్జీస్ని అరికట్టుకోవడానికి హోమ్ రెమెడీస్ ఏమైనా ఉన్నాయా? వ్యాధి నిరోధక శక్తి తక్కువగా ఉన్నటువంటి వాళ్ళలోనే ఇలాంటి సమస్యలు కలుగుతుంటాయమ్మా. అలర్జీ, అసలు అలర్జీ అనేటువంటి పదము అలోస్ అనేటువంటి అన్య భాష నుంచి వచ్చిందమ్మా. అలోస్ అంటే సరిపడనటువంటిది అనేటువంటి అర్థం. సరిపడనటువంటి ఆహార పదార్థాలు కానీ, సరిపడనటువంటి వాతావరణం కానీ, సరిపడనటువంటి ఇతర ఏది మన దేహం మీద దాడి చేసినప్పటికీ దాని యొక్క ప్రభావం వల్ల దేహంలో కొన్ని భాగాల్లో కొన్ని లక్షణాలు వ్యక్తమవుతుంటాయమ్మా. ఆ సరిపడినటువంటి పరిస్థితి ముక్కు భాగంలో వ్యక్తమైపోయేటప్పుడు వచ్చేటువంటి పరిస్థితి ఏదైతే ఉందో దాన్నే నాసల్ అలర్జీ అనేటువంటి పేరుతో పిలుస్తుంటారనమాట. ఈ నాసల్ అలర్జీ అనేటువంటి సమస్య వచ్చినప్పుడు ముక్కు నుంచి నీళ్లు గారుతుంటాయి, ముక్కు దురదగా ఉంటుంది, అదేవిధంగా శ్వాస పీల్చుకోవడం కష్టంగా ఉంటుంది. ఈ యొక్క ప్రభావం చేత కళ్ళు దురదలు పెడుతుంటాయి, కళ్ళ నుంచి నీళ్లు గారుతుంటాయి, కళ్ళు ఎర్రగా ఉంటాయి, విపరీతంగా తుమ్ములు వచ్చేటువంటి పరిస్థితి ఏర్పడుతుంది. ఒక తుమ్ములు కూడా ఒక పట్టాన తగ్గకపోయేటువంటి పరిస్థితి ఏర్పడుతుంది. ఒక్కసారి తుమ్ములు వచ్చాయంటే కనీసం 5 నుంచి 8, 10, 12, 15 ఇలా కూడా విపరీతంగా తుమ్ములు వచ్చేటువంటి పరిస్థితి ఏర్పడుతుంటుంది. కొంతమందిలో ఈ వాతావరణ ప్రభావంలో మార్పులు జరిగినప్పుడు, ముఖ్యంగా చల్ల వాతావరణం వచ్చినప్పుడు ఈ అలర్జీ తీవ్రత లక్షణాలు కూడా ఎక్కువైనటువంటి పరిస్థితి ఏర్పడుతుంటుంది. కొంతమందికి వాతావరణంతో నిమిత్తం లేకుండా మరి వాళ్ళు తీసుకునే ఆహారంలో ఏదన్నా సరిపడక తీసుకున్నప్పటికీ ఇలాంటివన్నీ కలిగేటువంటి పరిస్థితి ఏర్పడుతుంటుందమ్మా. వ్యాధి నిరోధక శక్తిని పెంచగలిగితే ఆ యొక్క సమస్య తగ్గిపోతుంది. భవిష్యత్తులో ఆ యొక్క సమస్య వల్ల ఇతర ఉపద్రవాలు రాకుండా ఉంటాయమ్మా. వ్యాధి నిరోధక శక్తిని పెంచేందుకు అద్భుతమైనటువంటి ఔషధం ఎలా తయారు చేసుకోవాలంటే, మనకు మార్కెట్లో ఆయుర్వేద ఔషధ విక్రయశాలలో ముఖ్యంగా త్రికట చూర్ణం అని చెప్పేసి దొరుకుతుందండి. ఈ త్రికట చూర్ణాన్ని ఒక 30 గ్రాములు తీసుకోవాలి. దీంతోపాటు ఉసిరిక చూర్ణం, ఈ ఉసిరిక చూర్ణం కూడా మనకు మార్కెట్లో దొరుకుతుంది. ఉసిరిక చూర్ణాన్ని ఒక 10 గ్రాములు తీసుకోవాలి. ఈ పదార్థాలకు తోడు కచోరాల చూర్ణం, దీన్నే గంధ కచోరాలు అనేటువంటి పేరుతో కూడా పిలుస్తుంటారండి. ఈ గంధ కచోరాలు తెచ్చుకొని మనం మిక్సీలో వేసుకోవడం వల్ల చాలా సులువుగా పౌడర్ అయిపోతుంది అనమాట. ఈ గంధ కచోరాలను మనం ఎంత తాజాగా తెచ్చుకొని వాడుకోగలిగితే అంత మంచిదమ్మా. ఎందుకంటే చూర్ణ రూపంలో తయారు చేసుకున్నటువంటి పదార్థం ఏదైతే మనకు మార్కెట్లో దొరుకుతుందో ఆ యొక్క చూర్ణము ఎక్కువ రోజులు నిల్వ ఉండేసరికి ఔషధ గుణాలు తగ్గిపోయేటువంటి అవకాశం ఉంటుంటుంది. కాబట్టి మనం గంధ కచోరాలని మార్కెట్ నుంచి తెచ్చుకొని మిక్సీలో వేసేసి ఇందులో కలుపుకోవడం వల్ల ఔషధ గుణాలు సమర్థవంతంగా ఉంటాయి. కాబట్టి ఆ యొక్క దాని యొక్క ఫలితం కూడా చాలా త్వరగా ఉండేందుకు అవకాశం ఏర్పడుతుందమ్మా. ఆ యొక్క గంధ కచోరా యొక్క చూర్ణం ఒక 10 గ్రామ్స్ కలుపుకోవాలన్నమాట. ఈ యొక్క పదార్థాలని బాగా కలపడం వల్ల బ్రహ్మాండమైనటువంటి అలర్జీని తగ్గించేటువంటి ఔషధం రెడీ అయిపోతుంది. దీన్ని పెద్దవాళ్ళు అయితే ఇంచుమించు 2 గ్రాములు పౌడర్ ఉదయం, 2 గ్రాముల పౌడర్ రాత్రి ఆహారానికి ఒక అరగంట ముందు, తేనె వాడదగినటువంటి వాళ్ళందరూ కూడా తేనెతో కలిపేసి వాడుకోవచ్చమ్మా. తేనె వాడకూడనటువంటి వాళ్ళు ఎవరన్నా ఉన్నట్లయితే ఒక 50 ml కాచి చల్లార్చినటువంటి నీళ్లు కానీ, లేకపోతే 50 ml గోరువెచ్చని నీళ్ళలో కానీ కలిపి తీసుకోవడం వల్ల చాలా సమర్థవంతమైన ఫలితాలు కలుగుతాయి. ఉన్నటువంటి సమస్య తగ్గిపోతుంది. భవిష్యత్తులో దీనివల్ల ఇతర సమస్యలు పునరావృతం కాకుండా కూడా ఉంటాయండి. దీంతోపాటు మరి చిన్న వయసు ఉన్నటువంటి పిల్లలైతే, అంటే 3 సంవత్సరాలు 4 సంవత్సరాల పిల్లల్లో కూడా ఈ అలర్జీ లక్షణాలు ఉంటాయి. కాబట్టి వీళ్ళు మాత్రము ఎక్కువ ప్రమాణం కాకుండా మ్యాక్సిమము ఒక 500 మిల్లీగ్రాముల నుంచి 750 మిల్లీగ్రాముల వరకు వాడుకోవచ్చండి. మరీ చిన్న పిల్లలైతే, మరి సంవత్సరం 2 సంవత్సరాల పిల్లలకు కూడా ఇలాంటి సమస్యలు వస్తున్నట్లయితే ఈ యొక్క పౌడర్నే జస్ట్ ఒక పించ్ ఆఫ్ పౌడర్, ఉదయం ఒకసారి ఒక పించ్ ఆఫ్ పౌడర్, రాత్రి ఒకసారి కాస్త తేనెతో రంగరించేసేసి నాకించడం వల్ల కూడా చాలా చక్కటి ఫలితాలు కలుగుతాయండి. దీనికి తోడు ఆవ నూనె, దీన్నే మస్టర్డ్ ఆయిల్ అనేటువంటి పేరుతో పిలుస్తుంటారండి. ఇది కూడా మనకు మార్కెట్లో దొరుకుతుంది. ఈ చాలా ఇళ్లలో కూడా ఈ ఆవ నూనె కూడా ఉంటుందన్నమాట. ఆవ నూనెను కాస్త వెచ్చ చేసేసి రోజు ఒక్కసారి, ముఖ్యంగా రాత్రిపూట ఆ వెచ్చగా చేసినటువంటి ఆ యొక్క ఆవ నూనెను ముక్కు భాగంలో అప్లై చేసేసి, అదేవిధంగా చాలా కొద్దిగా ఆవ నూనెను ఈ యొక్క వేలుకు తీసుకునేసి తర్వాత బట్టను తుడిచేసేసి ఆ యొక్క కొద్దిగా ఉన్నటువంటి ఆవ నూనె యొక్క అంశం ఏదైతే ఉందో దాని ద్వారా ఈ ముక్కు భాగంలో అలా అనుకుంటూ ఉండడం వల్ల కూడా ఆ యొక్క ప్రభావం చేత కూడా ఈ యొక్క అలర్జీ లక్షణాలు తగ్గిపోయి మరి చక్కటి ఆ యొక్క శ్వాస కూడా పీల్చుకోగలిగి చక్కటి నిద్ర వచ్చేదానికి అవకాశం ఏర్పడుతుంటుంది. దీంతోపాటు మళ్ళీ దీనివల్ల ఇతర ఉపద్రవాలు కూడా రాకుండా ఉండేదానికి అవకాశం ఉంటుందమ్మా. ఈ మార్కెట్లో దశమూలారిష్ట అనేటువంటి ఔషధం దొరుకుతుందమ్మా. ఆయుర్వేద ఔషధ విక్రయశాలలో ప్రతి చోట ఇది దొరుకుతుంది. దశమూలారిష్ట, ఈ దశమూలారిష్ట అలర్జీని తగ్గించడానికి చాలా అద్భుతంగా పనిచేస్తుంది.
దశమూలైకి త్రిదోషగ్నం శ్వాసకాస శిరోరుజహ అని చెప్పేసి మన మహర్షులు చెప్పడం జరిగింది. అంటే 3 దోషాల వల్ల వచ్చేటువంటి ఈ యొక్క అలర్జీ లక్షణాలు తగ్గిస్తుంది ఈ దశమూలారిష్ట. దీంతోపాటు ఈ శ్వాసకాసలు ఇలాంటివి కూడా తగ్గిపోయేటువంటి పరిస్థితి ఏర్పడుతుంది. కాబట్టి ఈ దశమూలారిష్ట పెద్దవాళ్ళైతే 10 ml లిక్విడ్ ఉదయము, 10 ml లిక్విడ్ రాత్రి ఆహారం తర్వాత సమప్రమాణంగా నీళ్లు కలిపి తీసుకోవాలి. అదే చిన్నపిల్లలైతే మరి ఒక 3-4 సంవత్సరాలు దాటినటువంటి పిల్లలందరూ కూడా 5 ml ఉదయము, 5 ml రాత్రి సమభాగంగా నీళ్లు కలిపేసి తీసుకోవడం వల్ల కూడా ఈ యొక్క అలర్జీ లక్షణాలు తగ్గేసేసి వ్యాధి నిరోధక శక్తి పెరిగేసి మరలా ఈ యొక్క సమస్య పునరావృతం కాకుండా కూడా ఉండేదానికి అవకాశం ఏర్పడుతుందండి. దీంతోపాటు జీరకాద్యారిష్ట అనేటువంటి ఔషధం కూడా చాలా చక్కగా పనిచేస్తుందండి. జీలకర్ర ప్రధానంగా ఉపయోగించి తయారు చేసినటువంటి ద్రవరూప ఔషధము ఈ యొక్క జీరకాద్యారిష్ట. ఈ యొక్క జీరకాద్యారిష్ట కూడా పెద్దవాళ్ళైతే 10 ml చొప్పున ఉదయం 10 ml రాత్రి 10 ml వాడుకోవాలి. సమభాగంగా నీళ్ళు కలిపేసేసి మరి చిన్న వయసు వాళ్ళు 3-4 సంవత్సరాలు దాటినటువంటి పిల్లలందరూ కూడా 5 ml వాడుకుంటే సరిపోతుందమ్మా. ఈ రెండిట్లో మరి దశమూలారిష్టాన్ని వాడుకోవచ్చు, లేకపోతే నేను చెప్పినట్టు జీరకాద్యారిష్టాన్ని వాడుకోవచ్చు. లేని పక్షంలో మరి అజమోదార్క అని చెప్పేసి మరొక ఔషధం కూడా ఆయుర్వేద వైద్యులు ఎక్కువగా సిఫారసు చేస్తుంటారమ్మా. అజమోద అంటే వామును ప్రధానంగా ఉపయోగించి తయారు చేసినటువంటి ఔషధం ఏదైతే ఉందో, ద్రవరూప ఔషధం ఏదైతే ఉందో దాన్ని అజమోదార్క అనేటువంటి పేరుతో మనకు విక్రయిస్తుంటారు. ఆ అజమోదార్క అనేటువంటి ఔషధాన్ని కూడా రోజు 2 సార్లు ఇదే పద్ధతిలో వాడుకోవడం వల్ల చాలా చక్కటి ఫలితాలు ఉంటాయమ్మా.